인생 참 아프다. 그게 인생이다. 오늘도 가슴 한구석에 말 못할 통증을 안고 고단한 하루를 버텨내신 당신에게 깊은 위로를 전합니다. 우리는 저마다의 짐을 지고 인생이라는 가파른 고갯길을 오르며 왜 나만 이렇게 아파야 하는지 하늘을 원망하곤 했습니다. 때로는 숨쉬기조차 힘든 고통 앞에서 삶을 포기하고 싶을 만큼 절망의 늪에 빠지기도 했을 것입니다. 부처님께서는 이 세상에 온 모든 생명이 아픔이라는 바다를 건너는 나그네와 같다고 말씀하셨습니다. 아픔은 당신이 잘못 살았다는 증거가 아니라 당신이 지금 이 순간 온 힘을 다해 살아가고 있다는 가장 정직한 증거입니다. 이제 그 아픔의 실체를 가만히 들여다보고 그것을 인생의 귀한 조각으로 받아들여 평온에 이르는 길을 함께 찾아보려 합니다. 당신의 젖은 눈물을 닦아줄 법계의 따스한 지혜가 지금 이 자리에 함께하고 있습니다. 일부 살갗을 베는 듯 인생이 시리고 아픈 순간들, 우리는 살아가며 예기치 못한 순간에 찾아오는 수많은 아픔 앞에 속수무책으로 무너지곤 합니다. 사랑하는 사람을 영원히 떠나보내고 차가운 벽 앞에 홀로 남겨졌을 때의 그 적막함은 날카로운 칼날이 되어 가슴을 헤집어 놓습니다. 평생을 바쳐 일구어온 노력이 한순간에 물거품이 되어 사라질 때 느끼는 허망함은 뼛속까지 시린 한기로 다가와 우리를 주저앉게 만듭니다. 믿었던 인연에게 배신당하고 사람의 마음에 상처 입었을 때 우리는 세상 전체가 어둠에 잠긴 듯한 고립감을 경험하기도 합니다. 나이가 들어 몸이 예전 같지 않고 병마가 육신을 갉아먹을 때 느끼는 무력감은 그 어떤 위로로도 채워지지 않는 깊은 구멍을 남깁니다. 원하는 것을 얻지 못해 밤잠을 설치며 스스로를 괴롭히고 싫어하는 사람과 어쩔 수 없이 마주하며 속을 태우는 일 또한 우리 인생의 흔한 아픔들입니다. 인생의 전성기를 지나 저물어가는 해를 바라보며 지난날의 후회와 다가올 노년의 불안에 떠는 순간조차 우리는 아픔이라는 손님과 마주하고 있습니다. 사람들은 저마다 화려한 겉모습으로 자신을 포장하며 행복한 척 살아가지만 그 내면을 들여다보면 단 한 사람도 아프지 않은 이가 없습니다. 화려한 무대 뒤의 고독처럼 당신이 겪는 그 시린 통증은 세상 모든 이들이 각자의 방에서 홀로 감내하고 있는 삶의 한 조각입니다. 지독한 가난이 자존감을 짓누를 때, 타인의 차가운 시선이 화살처럼 꽂힐 때, 우리는 인생이 참으로 가혹하고 아프다고 소리 없이 울부짖습니다. 이러한 아픔의 순간들은 예고 없이 찾아와 우리의 일상을 무너뜨리고 우리가 쌓아온 평온의 성벽을 단숨에 허물어버립니다. 당신이 겪고 있는 그 구체적인 통증과 형언할 수 없는 슬픔의 무게를 법계는 이미 고요히 지켜보고 있습니다. 지금 이 순간 당신의 가슴을 짓누르는 그 무게가 비단 당신만의 것이 아님을 기억하십시오. 살아있는 모든 존재는 저마다의 상처를 안고 흐르는 물처럼 인생이라는 길 위를 절뚝이며 걸어가고 있습니다. 인생이 아픈 것은 당신의 영혼이 죽어있지 않고 살아 움직이고 있다는 생생한 증명이기도 합니다. 살갗을 베는 듯한 그 시린 통증 속에서 우리는 비로소 삶의 진실한 얼굴과 마주하게 되며 더 깊은 지혜로 나아가는 문턱에 서게 됩니다. 당신의 아픔을 외면하지 마십시오. 그 아픔이야말로 당신의 인생이 얼마나 간절하고 숭고한지를 보여주는 가장 정직한 눈물입니다. 2부, 도대체 왜 나의 삶은 이토록 아픈 것인가? 우리는 고통의 한복판에서 도대체 내가 무슨 잘못을 했기에 이런 시련이 닥치는 것인지 하늘을 향해 묻고 또 묻습니다. 열심히 살았고 남에게 해를 끼치지 않으려 애썼는데 왜 나에게만 이토록 가혹한 화살이 꽂히는 것인지 그 이유를 찾아 헤맵니다. 부처님께서는 아픔의 근원을 깊이 들여다보시며 그것이 외부의 벌이 아니라 우리 내면에 깊게 뿌리내린 집착에서 비롯된다고 가르치셨습니다. 인생이 아픈 이유는 역설적이게도
우리가 무언가를 너무나 간절히 사랑하고 영원히 소유하고 싶어 하기 때문입니다. 꽃이 지는 것이 아픈 이유는 그 꽃의 아름다움을 붙잡아 두려 하기 때문이며, 인연의 이별이 아픈 이유는 그 사람이 내 곁에 영원히 머물기를 갈망하기 때문입니다. 우리는 변하는 것을 변하지 않게 하려 애쓰고 사라지는 것을 사라지지 않게 하려 발버둥치며 스스로 고통의 불길 속으로 걸어 들어갑니다. 나라는 고집과 내 것이라는 아집이 강해질수록 세상의 순리와 충돌하며 생기는 파열음이 바로 우리가 느끼는 아픔의 정체입니다. 허공은 아무것도 붙잡지 않기에 상처 입지 않지만 우리는 작은 것 하나라도 내 손아귀에 꽉 쥐려 하기에 손바닥에 피가 나는 줄도 모르고 괴로워합니다. 도대체 왜 이렇게 아픈가라는 질문이 답은 당신이 인생이라는 거대한 흐름을 거슬러 올라가려 하기 때문이라는 사실에 있습니다. 우리는 젊음을 붙잡으려 하고 건강을 영원히 지키려 하며 성공이라는 신기루를 내 삶의 고정된 풍경으로 만들려 합니다. 하지만 이 세상에 고정된 것은 단 하나도 없으며 모든 것은 인연에 따라 나타났다가 인연이 다하면 흩어지는 것이 세상 이치입니다. 이 당연한 이치를 거부하고 내 뜻대로 세상을 조종하려는 마음이 강해질 때 우리의 삶은 비명을 지르며 아파하기 시작합니다. 타인의 인정을 갈구하고 남들보다 앞서가려는 경쟁심 또한 당신의 영혼을 뾰족한 가시밭길로 몰아넣는 아픔의 주범입니다. 남의 눈에 물 들어가는 것을 시기하고 내 그릇이 남보다 작음을 탓하는 마음이 당신의 기운을 탁하게 만들어 보게 흐름을 막아버립니다. 결국 삶이 아픈 이유는 당신이 삶을 있는 그대로 보지 못하고 당신의 욕망이라는 안경을 통해 비틀어 보고 있기 때문입니다. 아픔은 당신에게 무언가 잘못되었다고 소리치는 것이 아니라 당신의 마음이 지금 자연의 순리에서 벗어나 있음을 알려주는 친절한 신호입니다. 왜 이렇게 아픈가라는 탄식 뒤에 숨겨진 당신의 집착을 가만히 들여다보십시오. 그 집착의 끈을 조금만 느슨하게 풀어주어도 당신을 죄어오던 통증은 놀라울 만큼 가벼워질 것입니다. 우리의 삶이 아픈 진짜 이유는 우리가 아직 삶의 주인이 되지 못하고 욕망의 노예로 머물러 있기 때문임을 깊이 성찰해야 합니다. 3부, 우리가 아무리 애써도 아픔을 피할 수 없는 이유. 우리는 본능적으로 아픔을 싫어하고 그것으로부터 도망치기 위해 평생을 바쳐 안전한 성벽을 쌓아 올리며 살아갑니다. 더 많은 재물을 모아 가난의 아픔을 막으려 하고 더 높은 자리에 올라 무시당하는 아픔을 피하려 하며 사랑하는 이들을 곁에 둠으로써 외로움의 아픔을 지우려 했습니다. 하지만 당신이 아무리 단단한 성벽을 쌓고 깊은 동굴 속으로 숨어든다 해도 삶의 아픔은 기어이 당신을 찾아내어 그 서늘한 기운을 들이우곤 합니다. 인생이라는 거대한 바다에서 파도를 피할 수 없듯이 살아있는 생명에게 아픔을 피할 방법은 그 어디에도 없기 때문입니다. 우리가 아픔을 피할 수 없는 첫 번째 이유는 이 몸을 입고 태어난 것 자체가 이미 아픔의 시작이기 때문입니다. 육체는 태어나는 순간부터 조금씩 변해가고 늙어가는 숙명을 지니고 있으며 매 순간 예기치 못한 병들매 위협 앞에 놓여 있고 결국에는 이별이라는 큰 아픔으로 향합니다. 세포 하나하나가 태어나고 사라지는 과정 자체가 하나의 진통이며 이 몸을 나라고 여기며 집착하는 순간 육신이 겪는 모든 변화는 고스란히 마음의 상처가 됩니다. 둘째로 우리는 결코 홀로 존재할 수 없으며 무수히 많은 인연의 그물망 속에 서로 얽혀 살아가기 때문에 아픔을 피할 수 없습니다. 내가 사랑하는 이가 아프면 나도 아프고 내가 아끼는 무언가가 사라질 때 마음이 찢어지는 것은 당신의 생명이 타인과 이 세상의 모든 존재와 긴밀히 연결되어 있기 때문입니다. 사랑하는 사람과 언젠가는 헤어져야 하고 때로는 마주하고 싶지 않은 사람과 부딪혀야 하는 것은 당신이 이 땅에 발을 딛고 있는 한 결코 피할 수 없는 삶의 도리입니다. 셋째로
우리의 마음은 늘 밖을 향해 열려 있어 끊임없이 새로운 것을 원하고 그 바람이 채워지지 않을 때 생기는 허전함 속에 살고 있습니다. 하나를 얻으면 둘을 갖고 싶고 남들보다 더 돋보이고 싶은 마음이 멈추지 않는 한 당신의 영혼은 늘 목마른 사람처럼 허덕이며 아파할 수밖에 없습니다. 이것은 당신이 부족해서도 아니고 당신의 노력이 모자라서도 아니라 이 사람 사는 세상의 기후와 풍토 자체가 본래 아픔을 재료로 만들어졌기 때문입니다. 비가 내리는 날 옷이 젖지 않기를 바라는 것이 헛된 욕심이듯 인생이라는 길을 걸으며 상처 입지 않기를 바라는 것은 자연의 섭리를 거스르는 망상에 불과합니다. 아픔을 피하려 발버둥 칠수록 당신은 더 깊은 고통의 늪으로 빠져들게 되며 피하려 애쓰는 그 마음 자체가 새로운 아픔의 씨앗이 되어 당신을 괴롭힙니다. 자연에 이치는 모든 생명에게 공평하게 아픔의 순간을 주며 그 아픔을 통해 비로소 생명이 깨어나고 영혼이 성숙해질 기회를 허락합니다. 피할 수 없는 것을 억지로 피하려 하지 마십시오. 아픔은 당신을 파괴하러 온 적군이 아니라 당신이 인간으로 태어났음을 일깨워주는 가장 정직한 생명의 소리입니다. 그 사실을 겸허하게 받아들일 때 비로소 당신을 끈질기게 쫓아오던 아픔의 추격으로부터 자유로워지는 첫걸음을 뗄 수 있습니다. 4부 인생 참 아프다. 진정 그것이 인생의 본질이다. 사람들은 인생이 본래 행복하고 즐거운 일들로만 가득해야 한다고 믿으며 그 기준에 미치지 못하는 자신의 삶을 불행하다고 낙인 찍곤 합니다. 하지만 우리가 마주하는 삶의 진실은 인생은 본래 아픔과 눈물을 그 바탕에 깔고 있다는 사실입니다. 인생 참 아프다라는 당신의 탄식은 비관적인 한탄이 아니라 이 삶의 가장 핵심적인 진실을 꿰뚫어 본 정직한 고백과도 같습니다. 삶이 아픈 것은 어쩌다 일어난 사고가 아니라 인생이라는 긴 여행을 완성하기 위해 반드시 필요했던 가장 근본적인 토대입니다. 꽃이 피기 위해 단단한 껍질을 뚫는 통증이 필요하고 새로운 계절이 오기 위해 매서운 겨울의 진통을 겪어야 하듯 인생의 모든 가치 있는 것들은 아픔이라는 자양분을 먹고 자라납니다. 아픔을 인생의 불청객이 아니라 삶의 한 조각으로 받아들이기 시작할 때 당신의 마음에는 놀라운 변화가 일어나기 시작합니다. 인생이 원래 아픈 것임을 인정하면 왜 나만 아파야 하는가라는 원망이 멈추고 아픈 와중에도 숨 쉴 수 있는 찰나의 평온에 감사하게 됩니다. 겨울이 추운 것이 본래의 모습임을 알면 추위에 떨면서도 봄을 기다릴 수 있듯이 인생이 아픈 것이 본질임을 알면 상처 속에서도 삶의 의미를 꽃피울 수 있습니다. 넓은 들판은 그 어떤 비바람도 거부하지 않기에 모든 생명을 품을 수 있으며 삶 또한 아픔을 거부하지 않을 때 비로소 온전한 완성에 이르게 됩니다. 우리가 그토록 추구하는 행복조차 아픔이라는 배경이 없으면 그 빛을 발할 수 없으니 아픔은 행복을 더욱 선명하게 만드는 인생의 그림자입니다. 인생 참 아프다. 진정 그것이 인생의 본질임을 깨닫는 순간 당신은 더 이상 아픔을 해결해야 할 문제로만 보지 않게 됩니다. 아픔은 고쳐야 할 고장이 아니라 함께 걸어가야 할 동반자이며 우리를 오만한 마음에서 겸손한 이해로 이끄는 가장 자비로운 스승입니다. 당신의 가슴에 새겨진 작은 흉터들은 당신이 이 거친 세상을 얼마나 용기 있게 통과해 왔는지를 보여주는 영광스러운 기록과도 같습니다. 아픔이 없다면 우리는 타인의 눈물을 진정으로 이해할 수 없으며 누군가의 슬픔에 공감할 수 없는 딱딱한 돌덩이 같은 마음으로 살게 되었을 것입니다. 아픔은 당신의 영혼을 부드럽게 두드려 다른 생명의 고통을 느낄 수 있는 넉넉한 그릇으로 넓혀주는 자연의 손길입니다. 그게 인생이다라는 말 속에는 삶의 비정함을 탓하는 포기가 아니라 삶의 모든 맛을 기꺼이 받아들이겠다는 거룩한 수용의 뜻이 담겨 있습니다. 달콤한 열매만을 원하지 않고 쓴 뿌리와
거친 껍질까지도 인생의 일부로 받아들이는 자에게는 더 이상 아픔이 걸림돌이 되지 않습니다. 당신의 인생이 아픈 것은 당신이 살아있다는 증거이며 당신이 무언가에 진심으로 마음을 쓰고 있다는 증거이며 당신이 아직 사랑할 힘이 남아있다는 증거입니다. 이제 아픔을 밀어내려던 손을 거두고 당신의 고통을 가만히 가슴으로 안아주십시오. 인생은 원래 아픈 것이며 그 아픔이 있기에 당신의 생명은 비로소 눈부시게 빛날 수 있는 것입니다. 이 진실을 깨닫는 찰나 당신의 아픔은 더 이상 당신을 해치지 못하며 오히려 당신을 평온의 길로 인도하는 든든한 지팡이가 되어줄 것입니다. 5부 칼날 같은 고통을 자비로이 받아들이는 법. 칼날 같은 고통이 당신의 가슴을 깊게 헤집을 때 우리는 대개 그 통증을 거부하거나 밀어내려온 힘을 다해 저항하곤 합니다. 하지만 아픔에 저항하는 그 마음이야말로 첫 번째 상처에 이어 스스로에게 입히는 두 번째 상처가 되어 당신의 고통을 더욱 깊게 만듭니다. 아픔을 없애려 애쓰기보다 그 고통을 가만히 응시하고 따뜻한 마음으로 안아주는 것이야말로 상처를 돌보는 가장 지혜로운 시작입니다. 아픔을 받아들인다는 것은 패배자가 되어 굴복하는 것이 아니라 당신에게 일어난 현실을 있는 그대로 인정하는 가장 용기 있는 선택입니다. 상처 입은 숲의 생명이 스스로를 돌보며 치유의 시간을 견디듯 당신의 아픔을 마치 남의 일인 양 차갑게 대하지 말고 당신의 귀한 자식처럼 따뜻하게 보듬어 주십시오. 아프구나, 참으로 많이 아프구나 라고 스스로에게 나지막이 속삭이며 당신의 통증을 부드러운 눈길로 지켜보는 연습이 필요합니다. 그렇게 아픔을 내 마음의 한 현상으로 객관적으로 바라보기 시작할 때 당신을 집어삼킬 듯 했던 거대한 괴로움은 점차 그 위세를 잃고 잔잔해지게 됩니다. 넓은 들판은 그 어떤 날카로운 바람에도 베이지 않으며 그 어떤 뜨거운 볕에도 타지 않는 넉넉한 품을 지니고 있습니다. 당신의 본래 마음 또한 저 넓은 들판과 같아서 당신이 겪는 모든 고통은 그 광활한 바탕 위에 잠시 머물다 가는 뜬구름과 같습니다. 집착에 손을 놓고 마음의 공간을 조금만 넓혀주면 칼날 같은 고통조차 당신을 완전히 해치지 못하고 그 너른 품 안에서 스스로 무뎌지게 됩니다. 남을 원망하고 스스로를 자책하는 날카로운 마음을 씻어내고 당신의 아픔이 당신에게 무엇을 일깨워 주려 하는지 고요히 귀를 기울여 보십시오. 아픔은 당신을 더욱 겸손하게 만들고 오만한 마음의 껍질을 깨뜨려 인생의 진실한 소리를 듣게 하는 소중한 통로가 되어줍니다. 비가 온 뒤에 땅이 더욱 단단하게 굳어지듯 고통을 자비롭게 받아들이는 과정에서 당신의 삶은 이전과는 비교할 수 없는 깊은 평온을 얻게 됩니다. 자신을 향한 따뜻한 이해가 부족한 사람은 타인의 고통 또한 진정으로 느낄 수 없으며 오직 스스로의 상처를 어루만질 줄 아는 사람만이 타인을 향한 진심 어린 위로를 건넬 수 있습니다. 당신의 고통을 억지로 누르거나 지우려 하지 말고 그저 그 고통이 당신의 마음 밭에서 충분히 머물다 갈 수 있도록 넉넉한 자리를 내어주십시오. 그 넉넉한 마음의 토양 위에서 아픔은 더 이상 독이 아니라 당신의 삶을 성숙시키는 귀한 걸음으로 변모하게 될 것입니다. 대자연은 거친 비바람을 거부하지 않고 묵묵히 받아들여 온갖 생명을 키워내듯 당신 또한 당신에게 닥친 시련을 인생의 한 계절로 기꺼이 받아들여 보십시오. 수용의 문을 여는 순간 당신을 찌르던 칼날은 당신의 내면을 깨우는 소중한 가르침이 되어 당신을 참된 마음의 자유로 인도할 것입니다. 6부 아픔이라는 파도를 타고 묵묵히 나아가는 법. 인생이라는 거대한 바다에는 늘 잔잔한 날보다 거센 파도가 치는 날이 더 많으며 아픔은 그 바다를 건너는 우리에게 숙명과도 같은 존재입니다. 사람들은 파도가 멈추기만을 기다리며
해변에서 서성거리지만 파도는 결코 멈추지 않으며 오직 그 파도를 타고 나아가는 법을 배운 사람만이 목적지에 닿을 수 있습니다. 아픔 속에서도 산다는 것은 고통이 완전히 사라진 뒤의 삶을 꿈꾸는 것이 아니라 고통과 나란히 어깨를 맞대고 오늘 하루를 묵묵히 살아내는 일입니다. 발밑에 뾰족한 돌이 밟힌다고 해서 가던 길을 멈출 수는 없듯이 가슴 속에 시린 상처가 남아 있어도 우리는 여전히 숨을 쉬고 발걸음을 옮겨야 합니다. 삶의 길을 걷는 여행자에게 가장 필요한 덕목은 어떤 풍파 속에서도 흔들림 없이 자신의 자리를 지키며 걷는 꾸준함입니다. 아픔이라는 거친 파도가 당신의 배를 뒤흔들 때 공포에 질려 키를 놓지 말고 그 흐름의 리듬에 몸을 맡기며 중심을 잡는 지혜가 필요합니다. 고통에 함몰되어 어두운 방 안에 갇혀 있기보다 당신이 지금 당장 할 수 있는 아주 작은 일부터 하나씩 실천하며 기운을 추스르십시오. 정갈하게 잠자리를 정돈하고 따뜻한 차 한 잔을 마시며 당신의 살아있음을 느끼는 그 사소한 행위 속에 아픔을 이겨내는 거대한 힘이 숨겨져 있습니다. 세월의 시간은 단 한순간도 멈추지 않고 흐르며 당신의 고통 또한 영원히 머물지 않고 인연의 흐름을 따라 반드시 지나가게 되어 있습니다. 파도가 높게 치는 이유는 그만큼 깊은 바다를 품고 있기 때문이며 당신의 아픔이 큰 이유는 당신의 삶이 그만큼 깊고 넓은 가치를 지니고 있기 때문입니다. 묵묵히 나아가는 사람에게 아픔은 더 이상 장애물이 아니라 삶의 추진력이 되어주며 당신의 영혼을 더욱 빛나게 닦아주는 연마석이 됩니다. 타인의 시선이나 세상의 박한 평가에 연연하지 말고 당신의 내면에서 들려오는 진실한 목소리에 집중하며 한 발자국씩 내디드십시오. 자연은 말없이 사계절을 순환시키며 온갖 생명을 보살피듯 당신 또한 묵묵한 실천을 통해 당신의 인생을 아름답게 가꾸어 나가야 합니다. 아픔 속에서 피어난 꽃이 그 향기가 더욱 진하고 오래가듯 시련을 뚫고 나아가는 당신의 삶은 그 자체로 세상에 희망을 주는 귀한 이야기가 될 것입니다. 절망의 구렁텅이에 빠졌을 때조차 당신이 고개를 들어 저 멀리 비치는 희망의 서광을 바라본다면 당신은 이미 아픔을 넘어서는 승리자입니다. 나아가는 것을 멈추지 마십시오. 당신이 멈추지 않는 한 아픔은 당신을 결코 무너뜨릴 수 없으며 오히려 당신의 걸음걸이를 더욱 당당하게 만들어줄 것입니다. 상처 입은 발로도 춤을 출 수 있는 사람이 인생의 진정한 예술가이며 고통 속에서도 웃음을 잃지 않는 사람이 진정한 자기 삶의 주인입니다. 오늘 당신이 겪는 그 시린 통증이 머지않아 당신의 인생 항로를 밝히는 가장 따뜻한 등대가 되어줄 것임을 굳게 믿고 다시 힘차게 걸음을 내디드십시오. 칠부 아파도 괜찮다. 그 상처가 당신을 빛나게 하리니 이제 긴 여정의 끝자락에서 당신의 깊은 상처를 가만히 어루만져 봅니다. 수없이 아팠고 때로는 숨이 멎을 듯한 고통의 시간을 지나온 당신은 그 존재 자체로 이미 숭고한 성취를 이루어냈습니다. 사람들은 흔히 상처 없는 매끄러운 삶만을 축복이라 말하지만 진정으로 아름다운 인생은 수많은 깨어짐과 아픔을 통과한 뒤에 완성됩니다. 당신의 가슴에 깊게 패인 그 흉터들은 당신이 이 거친 세상 속에서도 삶을 포기하지 않았다는 가장 눈부신 훈장입니다. 아파도 괜찮습니다. 그 아픔은 당신이 부족해서 생긴 결함이 아니라 당신의 영혼이 그만큼 깊고 섬세하다는 증거일 뿐입니다. 오히려 그 깨진 틈 사이로 비로소 생명의 빛이 흘러나오며 당신은 예전에는 보지 못했던 세상에 가려진 슬픔들을 보게 됩니다. 상처 입어본 사람만이 타인의 눈물에 진심으로 젖어들 수 있으며 아파본 사람만이 곁에 있는 이의 시린 손을 따뜻하게 잡아줄 수 있습니다. 당신의 아픔은 이제 당신 혼자만의 고통이 아니라 누군가에게는 살아갈 용기가 되고
누군가에게는 따뜻한 등불이 되는 자비의 씨앗이 되었습니다. 인생이라는 소풍은 원래 달콤한 과일만을 맛보는 시간이 아니라 쓴 나물도 먹고 거친 흙길도 밟으며 삶의 온갖 맛을 경험하는 여행입니다. 마지막 순간에 우리가 가져가는 것은 화려한 성공의 기억이 아니라 아픔 속에서도 끝내 잃지 않았던 다정한 마음과 소소한 웃음의 조각들 뿐입니다. 당신이 겪은 그 모든 통증은 당신을 더 맑고 투명한 존재로 빚어내기 위한 세월의 손길이었음을 이제는 믿으셔도 좋습니다. 아픔마저도 인생의 일부로 오롯이 껴안은 당신의 뒷모습은 남겨진 이들에게 그 어떤 경전보다 깊은 가르침을 전해줍니다. 비가 온 뒤의 산천이 더욱 푸르듯 고통을 지나온 당신의 생명은 그 어느 때보다 찬란하고 고귀하게 빛나고 있습니다. 애쓰지 않아도 괜찮습니다. 흐르는 강물이 바다에 닿듯 당신의 삶도 자연스럽게 가장 평온한 안식의 자리로 흘러갈 것입니다. 당신이 흘린 모든 눈물은 헛되지 않았으며 그 눈물 한 방울마다 당신의 지혜는 더욱 깊어지고 당신의 가슴은 더욱 넓어졌습니다. 이제 무거운 마음의 짐을 내려놓고 당신의 인생이 참으로 눈부시고 아름다웠음을 스스로에게 말해 주십시오. 아픔은 인생의 불청객이 아니라 당신을 진정한 어른으로 키워준 가장 정직한 스승이었음을 기쁘게 받아들이십시오. 당신의 남은 발걸음마다 평온의 꽃향기가 가득하기를 바라며 당신의 모든 상처가 별빛이 되어 당신의 길을 비추기를 축원합니다. 충분히 아팠고 충분히 견뎌냈으니 이제는 충분히 평안해질 당신의 새로운 시작을 응원합니다. 당신의 인생 소풍이 참으로 눈부셨음을 이 세상의 모든 선한 인연들이 당신의 마지막 걸음을 따뜻하게 축복할 것입니다.